係啊係啊，各位聽眾，歡迎人倒轉來檳榔福建的節目。這個禮拜我人有請到淡薄歹勢的嘉賓起來，因為敢若嘉賓是應該是有經驗著三萬過，三萬。嗯，我這禮拜欲講話題是三萬，特別咧猶未講，猶未開始以前咧，欲共人講講，咱檳榔福建的面冊的 member 過3000了。拍手，拍手，拍手，拍手。過三千咧，咱有三千个 member，好勁哦，勁哦。好了，咧這我欲介紹我的特別嘉賓先，啊，頭一个老焦，藥師歡迎。 Hello，大家好。歡迎。 Long time no chat。係啦，頂多講是 the last topic 是咩 night club 又毋知是。 Hello night club，我佮人講 night club 的。啊，了閣有我人另外一个小囝，啊，毋另外一个，另外一个特別嘉賓，但頂擺都頂頭我講過咧，大肥囝歡迎。嗨，大家好，我是大肥囝。啊，大肥囝你閣肥哦？肥。若是講你瘦彼時就欲換你名。免啦，面頂有隻名人計捌我嘛。你說我成日欲講袂啦，我袂瘦。欸，我會瘦呢，我會瘦呢。你就是就按怎按怎個瘦？ exercise 打針嘛，exercise。你啊，這麼是無 exercise 當然。有啊，打針有啊。啊，你瘦咗啦。捌這个名，這個名名關係了嘛，哦，叫我大肥囝了嘛。所以你瘦了本叫大肥囝。啊，對。嗯，confused。แล้ว個我另外一個特別嘉賓到底到到底來一個佇當今世界到底來一個叫做君君主官。 Hi，大家好，我係 John。你嗰啲你嗰時到底你到底怎辦你嚇？ No, that's not right. 聽到有 OK 哦。欸欸，怎邊？ OK。欸，我 imagine 你到佇大陸咯咋？我 imagine 你到佇你樓梯的跤邊咯咋？哦，樓梯頭呀，OK OK。喺樓梯嗰邊嘅跤邊頭尾的地方。 OK OK，等我個 guess。哦，not too bad。嗰個一人，嗰個另外一個特別特別嘅邊個？Hello。 Hello John。小健，你個你個讀真個？Yes。 Hello John。哎呀，老咪乜路啊？啊，小公司。哎呀，歡迎咱老人哈來這到佇美國位來參加我那個節目。欸，我人頭一刀落到佇美國位。哈，頭一刀美國落。落你好見。邊來學對對對，攏會寫實較好啊，connection。OK OK，所以咱攏就特別特別我特別嘉賓是藥師大肥囝滾水罐佮攏老人咯，小囝佮老米咯，歡迎。誒，即係我講係話題哦，這禮拜是。毋知喎。三萬，三萬。我三萬了。OK。 OK OK，所以等佢 start 啦，開始攏欲攏欲接掉啲落來聽，攏講點點講哦。欸欸欸欸。 OK，來啦嗬，這個啊，這個是是是是講啊，頭大肥囝講先，大肥囝是頭一個人 sign up 嘛，這個話題。大肥囝，大肥，你著你著三萬幾擺？著兩刀。著兩刀啊！是啦，邊啦，著，佮當今著兩刀啊！哦，欸，咱去咱去問看，咱問看，咱問看，佮咱人啊，欸，台灣欲做保吼，我問看到人著三萬幾刀。我再看啊，了 OK，攏攏攏這樣子人講咯，啊，這個講話就是著幾刀要死。哇，到馬來西亞著一刀，哈，來澳洲著一刀阮咯，著一刀啊。所所所多多是兩刀啦。那兩刀。 OK，了了，這個呢？好，我會想起來看無著。看有聽有哪講有哪講，佢佢再著較濟刀啊。因為這做波啦，袂記啊嘛，這久毋捌做哦，就真。了閣有怎麼啊啊？這個主管主管呢？欸，閣再聽袂著你啊？再點去，閣再細聲，閣再細聲。你聽到？這細聲喎。細聲。無沒聽到。聽到無？會聽到較細聲特別。 OK。嚇，當今大聲，當今大聲嚇。 OK。嗯。聽真正濟兜。嚇！你這真正濟兜啊？對，真正濟兜。Speed fine you。哇！You a speed devil！你是這個崩塊車啊？喲，靠緊結婚呢？我會記得每一兜是予安排 stop，這是包三四個月前的事。哎喲，無來你算你算會著，你算會著幾兜啊？對？該五兜啩？五兜啊？Five about five or something like that。哇！其實我 start 一我 start 一波啦，啊，人特別我毋知講，你攏到底鹿港的人曉去看看，攏一喙捌著過3萬的人啊！我毋知講保是到佗落啊，當今保是到底這這邊啊，我手呀，啊是會底，到頂面會底，人後尾去訂一個鋪啦，去共我講講，予攏十一人著過幾兜三萬。啊，若是食咖啡鐳袂使算啦，我咪講食咖啡鐳，咖啡鐳袂使算啊，咖啡鐳袂使算。咱去看看咧，鋪的當今人佇 vote 掉啊，當今有啊，問接來啊，vote 嘛接來啊，我使後尾去看，後尾去看，後尾去 vote 啦，毋知我毋知當當地著訂到落啊，人去揣者 Ustream 的，鹿港的去揣看，真個很大。然後人去訂，咱咱個當然接就對問，就對，所以彼個啊，公主關是著甲誠濟兜，甲毋知幾兜啦，嚇。你較濟著是到底馬來西亞著，還是到底 Australia 著？啊，佇澳洲，邊個毋捌著過？你聲，你聲閣再細聲是按怎？別，哦，可以聽著無？啊，當今大聲，你用無聲的嘛嚇？你下落來嚇 No, I plugged the microphone. 我係 microphone in, but I don't know whether it's whether working or not true. 南西來啊！我南西來啊！你當今講了，你是係搭一個搭一個麥 I plug it in as well. I don't know whether work or not. 無，你當用，你當講了是 internal 的麥加，還是用彼個 external 的麥？當今。我 actually 我 plug in, but it's two. If I you, I think 是 internal. I think so. 當今你講了啦，你當講，你當今講了，你就你向到一個麥講。真係我攞你本真係我 actually。 OK，但係你細聲去時是你，你細聲去時是你是放去佗一個麥咧？ I plug it out USB cable, so that means 講我把你當用咗 USB 的咯嚇，對。對。嗯，所以你 continue 用這麥就對啊。了閣有南西，南西無你個來，我個口語一個袂通喎。南西毋知欲講啊，等陣。嗯，want to join any topic? OK，了了，這個 OK，咱講誒，予予這個根據關係著甲 count uncountable 啦，你袂算啊？毋是講袂算，五兜啦。我 like something like that because 這邊的 limit 是啊，about 有 certain time certain limit，像 school zone 啊，2點半到3到4點啊，無記錯，反正2點半到4點那邊，我袂使超過40，if 佇 school zone 那邊啦，啊，長區啦，你看講，咱早起是啥是8點到9點半，袂使超過四十啦。啊，44 kilometer per hour。啊，對，forty 誒40 kilometer per hour，對對對。So some 按怎講咧？我早一過著的咧，第第第啊，I wish 到收著咧 find 打出是4月，4月是我我去 shopping 共我的 friend on the way back，我講篤篤篤篤，較毋知按怎，號碼就紅險走出來 stop my car，然後我。我人感覺我無夠2點半對嘛，because 伊掠我是我 time 是，伊我 stop 我 car 是2點31分，是 satellite time 啦。所以伊伊 police 講我超過5分鐘，啊，佢哋開始時間是2點35分。伊講你無看著彼個 light flashing 講，你應該是畫 forty kilometer per hour。But 伊講伊 detect 我 55 啊，because 我人 argue，because 我跟那 two friends so we argue that 無夠彼個時間對，我人the car in front of me also that 是上 speed，我無講頭啲 overtake 伊啊，但伊啊伊馬打馬打掉，伊 argue 講我有 over，so 我問伊講，any 你會使予我機會哦，because 啊，我就係講你 school zone because 我欲去載我囝，so actually on 我去載我囝，我就知是 school zone 我毋敢 speed 的嘛。伊講咩啊？無，你 already 超過了，你 already 超過，你看下叫我變過看，我嘛睬伊。So 我感覺伊伊講無我講咯，我人啥肯 argue 講。我人我無做錯，然之後你你愛 fine 我，then after that 我問講會我會使嗯會使去誒啊 appeal，伊講咩去 court 嚇對，then 哦我問我幾個 friend 做 lawyer，講咩無得你去 court sure sure lose out because 按照阮來講誒，本時較濟贏。對對對，所以我 friend 講咩 not worth it to wasting your time。Go to the court and the effort. So end up 我就 demerit 3分，予兩百幾箍，240箍，哦，三是240箍無記錯啊。So 是無咩甘願啊，特別無 choice because 安排按照講本是贏。我換我較濟是有時換60準，我是換著65、67。So 我會著啊，這這邊著會 fine 是 traffic light 會 fine 一百幾箍咯。有時著 demerit 2分1分。So 變彼啥，because 我蹛邊咧，我車予關是快。毋捌著咧。 Because if you 你車有 power 來講，你換班來講，你感覺啥學幾個行路按呢款。我看你們是這個 speed devil 啦，特別是較放快車，阮我看你就是。接落來唔成咧，我知我聽你，我聽你講，哎喲，死放飛飛行快就食學鬼呢。你一個有啊，確確定講每你看別刀，個早幾刀你按怎著的時，講每這個糯米加啊小囝呢，攏攏捌著過三萬咯。捌著過一道是元朗的啦，了一道是 because 我隨車予我 friend 啊，我哋阿無教的，所以伊看了伊著伊就愛笑。哦。 because 是我的名係嘛。哦，佢呢對名對車咩？到底邊個啊？應該上講你去去隨車係了你 register 名嘛。So when 伊換有關的嘛，speed trap 袂開門，攏翕著我的車牌，用 based on record 哦。來你厝我咯。哦，這是到底美國是到底？到底邊個？無無到底美國，我毋到底美國。哦，你到底邊個捌著過啊？我著兩兩刀啊？邊兩張咯，一張算是啊，咯，當時我 friend 的咯，我隨車予伊的咯。哦，OK OK，我說你今日著過三萬，今日毋是到底馬來西亞著啦，毋是到底美國著。無。嗯。了了啊，個個糯米呢？糯米捌著過啊？糯米毋捌著過。嗯，那筍啊，擼啦歹勢。我嘛是元朗的啊。講我聽下，講我聽下，咩是元朗？大媽大媽，這個就是嘛是講元朗啊，這個啊，滾水罐。你咧剛才講我聽元朗。啊，這裡啊，無無點點對啊。啊，這啊頂車我攏袂記，無彼個有幾若個。啊，這裡有一個咧是，我帶著我 friend，然後 lunch time 轉啊嘛對，了佢真正坐車嘛，咧佢讀車讀會著嘛。了伊個拄拄好黃火咯，咧黃火啊，我個換了過，你知哦？了因為讀車著嘛，咧個咱咱慢慢行嘛吼。咧一過我人前火呢吼，伊開邊 stop 我，伊講我攏紅燈對。我講我按怎攏紅燈？我看著黃火，我車四個人你知哦？我人四個人看了是黃火對，咧踏著車慢慢行了過。了我車佇咧路頭黃咧踏著車，我按怎行？伊講無管你無你是紅黃位。所以你是你是看著黃火是衝啊，特別頭前車無行遐，就是講，所以你就行到中位。無，actually 毋根本是踏會著車的，袂行的。所以了，咱黃火啊，咱是慢對了出去的嘛。了出去到差不多愛夾愛彎愛轉引入去個 lane 的嘛對。了特別踏車嘛，踏得啊，你硬硬開予我咯。哦，我人袂使喎，我人就是講，我人是就是講，著踏車，因為你車火本好，還頭前車袂行，你袂使去，你袂使行佇中嘅。本是算你衝紅火喎。對啦，是按呢款的啦。哈，但係條路你嘛是。無檳城嗬，無上攞嘛，檳城係講你換位價咧，你個袂使停。哦哦哦，你無換我覺得 assume 你袂使停。嘛。因為你是講有翕小影嘅位啦，你翕小影嘅 zone 後，你就有兩個場有翕小影嘅嘛。你伊若是你接到啲你是伊是跳到翕啦咯，無插你會驚未驚啦，一直到紅火時就翕啦。是不是是喂，actually 嗬，伊講伊共我講啊，彼邊 actually 有坐一個馬達，我係講嗰一邊你小我同伊坐啊嗰位，因為樣一頂車有五個人嘛，對，伊五個人個咧到底頭三萬，你一個個看報紙個無閒啊，五個個咧喺邊位啊嘛。哦，你嗰嗰一個嗰一邊位坐了，伊講坐個喺邊位，講你去 show 我看，伊 show 袂出來嘛，伊有會嘛，特別伊講無無無，你落紅燈營嘅位寫我三萬咯，我去寫咯，伊個見。你學只只學伊學伊後面你無食鐳啊？伊毋是特擺會食鐳啊？你看你人，伊毋是特擺會會貪食鐳。會個人捌人嘅嘛，你特到三萬吼，是落紅燈是150塊，無錯來講。特別若是你捌人來講咧，吼，你叫大狗吼，還是啥物數萬咧啦，你家己叫人割啦吼，你買50還是60爾。哦，較較便宜過學食鐳，咁唔得啦，學人食鐳，咁就唔甘願，唔甘願，唔甘願啊！我無學的啦，一個一兜掉的咧是啊，我賣我車去了，了到底 in process 是嘛？了特別過咗無兩個月，一個月反正寄一條三萬來我厝你知哦。了我看了這個日子，我這個你賣去啊嘛，了我閣著三萬，哇！了我閣撞咯，我去頭頭我去撞去賣車位，了賣車門口咧嗬，講啊 OK OK 我 settle 予你，過咗2禮拜，閣是 still 無 settle 你知哦。了我閣該去 JPJ 咯嗬，了 JPJ 共我講，就講你的這條三萬啊。啊，你的事啦，你家己無掛名啊，好事好事，你無來共我人講，我講其實話共你講買賣車，我來共你 JPJ 講我賣一頂車去的咩？我講愛發這個 report 的咩？有可能攞的咩？你講哦對啦，你閣欲來報按款物件，講甲一大堆物件咯，啊無愛拉人人按呢隻。了過見咯，煞咯，了我閣倒轉去咧買賣車的，我入去內面揣伊的財務咯。了伊的財務共我講。啊，這用用爾啦，你早早來揣我嘛 settle 咯。我講我來揣你啊嘛，你人門口講 settle 予我。伊講我人門口人袂用的啦，甲了講講彼個招話。了伊就是伊啊，insurance 吼，用掛名吼，有新彼個人啊，用 second house，成講我無你去共你買車嘛。了買車你特別 insurance 的嘛對。我彼個 insurance 的 date 吼是 proof 講買上一個 date 吼，伊 already 換車啦哈。對，所以伊予我彼張，了參予我一張用的用買賣車的彼個 letter 咯。了寄了過去 Petani Road 的彼個 traffic department 位吼。哦，你免去 JPJ 啦。免了免了，一頭寄咧三萬，啥物一頭去到 traffic department 位。了 traffic department 印刷上款物件嘛，咱交予伊了，了 immediately cancel 我咯。cancel 了，伊講啊 OK，我人會叫這新的 owner 引予你咯。哈。了 OK 啦，做了對啦。咱無 black and white 咋？幹咩呢？喲。哦，咱無 black and white 啦，了別如何？我 check through 這個咱有 online system check through 咱的彼個卡，彼個三萬的嘛吼。毋知喎，我毋知。馬來西亞。馬來西亞有的。哈，你勁。啊，買呢度咁，伊 police website 你自己 check 的。你較叻吼，still 有佇個。哦，哎喲。哎，三萬啊，still 係。 still 有你名，發當時在10年後時，講哇，你無學三萬，哦，講你大大條。啊，攞是哦。你燒掉，你燒掉你 insurance，你無燒掉你 insurance，啥物叫頭物件？啊，有啦，彼個特別有燒掉咯。要驚哦。啊，是反正攞人嘅馬來西亞。哎喲，吉利。嗱，OK，而家得得對，為為對特別驚，特別驚。啊，來。你你個個個啥物著三萬的經驗？我著三萬是 London parking 的啦，唔走嘅。 London 我家家辦的。哦。我 London park 我去到我所在，我看到哇有空就插落去。有空就插。路康就路康就查了，好啦，免講，而家就是會會水水係這支，定係這支啊啦。這不是你無查，你是無管啊，是笨蛋啥物？ Sometimes 成日去嘅一個所在，來想去萬山啊，哦，成日派出北京嘅，所以有位就是北京落去啊，了北京了，該六工街啦，哎喲，了到時就是著穿咯。幾兜啊你著？啊，sometimes 是在五兜，五兜嗰粒唔是輪輪北京。五兜是北京啊，哦。啊，這兜是輪輪北京，嗰一兜咧，嗬，伊是到啲 public holiday 嚟。了我感覺講是無應該會著的，because 啊你落雨的嘛知哦。public holiday 無行的嘛，人少落雨落啲嗰是面邊外口的啊。我想伊無行的，就，但係嘛無落雨哦。然後去拜佛咯，就係 family 去拜佛咯。我就多對嘅拜佛了，清時咩出來就食肉乾到嘅啊！你肉乾爾啦，10箍爾啦，唔要緊啦。我說頭掉啦，媽走去還啊10箍爾嘛。啊你無計。了了，OK，對了。你講肉乾啥物事？伊單紅色啊？嚇！伊是紅，伊是無啊，伊是白色嘅啊。較濟較濟3萬攏叫肉乾的嘛。這不是？白色嘅紙張到你你 windscreen 的就是肉乾啊，死啊，遠遠行來看到肉乾，你是看有個肉乾吼？像啊，你味噌香種的用白紙包了，食水的。那啊，叫肉乾咯。我沒有遠遠行來看，用白色哦，死啊肉乾啦。攏在一一，攏三等公布我樣嘅。攏一一個知講這83萬是叫肉乾，攏別人知哦。嘉賓。啊是頭一擺聽阮，像我呢頭一擺聽，毋捌聽過。頭一擺聽著了。啊，了人別人咧，君主講捌聽，君主講應該毋捌聽過阮。但是啊，這個你小囝有可能知，小囝都捌聽過十萬幾百乾。毋捌咯。大尾囝你你家己朋友講出來，還是還是只一人冇講的？我規班朋友都毋是叫肉乾的喎。哦。我規班朋友都毋是叫肉乾的。是 OK，我再想肉乾壓掉，彼白色的紙，肯定紙啦。啊，你係到啲 windscreen 你來到你就是食肉乾啊。嗯嗯嗯，了了 OK，你是著北京的，了咱個問到對這這到對哪未啊？君主官？啊，未過，是咱講，我未聽到君主官寫過，咱講吼啊，這有時講成，有時你講我聽你到馬來馬來西亞著的是按怎？我到馬來西亞著的是啊，伊講我無 stop 咯。伊講我無 stop，哦，這個 stop sign 啊。哦，berhenti 位。嚇！你最對最地路嗰邊格啊，我講古早道嗰邊啊，伊 junction 嗰邊你知哦。伊講我無啊 stop sign 啊，然後是啊個，可是是細漢嘛，驚嘛，把你家己 license 著爾，你知哦。了後是啊，伊個共我講啊，來來來邊啊位，來邊啊位啊，可是我額10箍銀予伊咯，伊本愛啊。啊！你過曉？你過曉食鐳啊？你過曉食鐳要死你搞？啊！我真正搞這個物件嘛，古早大學邊教的時啊，嗯，哈，予十箍，伊本愛啊十箍，哎喲，驚你知哦，予是咱個十幾歲點聲就，嗯，然後來澳洲的時，你是著兩兜是 parking 啊，有穿啊。哦，北京。來的時啊，你泊曉，你知講你 corner 邊啊，伊有一個 limit 予你的嘛，你袂使泊上倚彼人 corner 位哦，你欲離開，毋知有一米都袂曉啦哦。哈，伊泊上倚了無 parking 啊嘛，亂就共泊落吼，我著3萬。20幾年前啊，我是泊你80幾箍，要緊啊。了啊個兩年兩年啊，2 years ago 啦，兩年的時啦吼。嗯。彼個 parking 換咧，特別還鐳。哈，兩年前的時候，parking 換了嘛，特別還鐳，你知哦？袂記去啊，袂記講伊換了，本毋知講伊換了，特別袂記去，你就關事啊嘛。泊了就行走呀，parking 是1箍爾，你知哦？對內還著一個 ticket 180箍。喲，180嘛？對對計吼。你是你隨啲好嘅人哦。我其實180。我 I can't really，我無咩會記啊，我甲過100箍啦，心痛甲欲死咯。係咯，到你好多心痛就別人都唔敢咯。嚇了無咯，哎喲，我當今啊，我第一驚就是著 ticket 的啊，我老啊，規日著 ticket 吼，parking 可能頭入伊後尾入的也是，有時伊 parking 是講啊，你著欲啊 back 類卡類車的就後尾入的吼，後尾 parking 的啊，gostan 的啦，啊是講你頭前 parking，伊個就會予你著 ticket 來啫。所以你是講伊你著欲頭入，還是尾入無得無得著啊？我無呢喎，你講下解釋我聽下。嗯，伊有時哈，伊叫你講後尾入的嘛。特別你用頭前插入去的哦，伊予你，伊予你三萬咯，按呢款咯。個呢？伊有講的嘛？伊有講的啊，rear parking 的嘛。啊，伊紅毛叫 rear parking。你說你著欲 reverse 入啦，伊是共後尾，伊是共 belakang masuk 的嘛。哦，伊毋是 belakang。共 belakang masuk。伊是共 masuk belakang，kalau belakang masuk 啊。頭前 masuk 的你有啊著咯，啊，無你頂日閣再著過一个，伊去看老君，袂使泊伊本泊。呀呀，紅毛這樣講的咋？佢教講 parking 好啊，我破病我欲看老君，我講你愛死你本著欲去揣一个 parking 啊！我講啊，即啊，我你奇怪我，我毋捌聽過頭前後尾 parking 的，毋捌聽過咩？啊，你問這個嘛？這君主館嘛是澳洲的嘛？係啊？君主館毋知對哪位，特別聽無著伊聲。啊，也袂對。欸，雲吞啊，淡仔你講你三萬無予鐳的喎。雲吞就是雲吞。馬來西亞政府是毋是雲吞呀？WHTAN 是就出來。哦哦，這個是小囝小囝。啊，小囝來嗬，sorry 啊，我成個你雲吞 W H 丹。啊啊，是啊。哦，anyway，來，他們是雲吞牌。欸，淡仔是啊，你講的喎，你講講你你上班真正久了嘛，嗬。了，你馬來西亞政府嗬，正澳洲嗬，假講你有三萬啊，你你無舉去還啊嗬。When the time for you to renew 你 rego 的時候，伊特別袂予你 renew 的嘛，你你閣一張三萬嘛。哦，我袂 clear 個你 system。啊，我啊，無咯無咯，啊，邊咧？馬來西亞有按呢款的 system 呢？馬來西亞有阮呢？特別你個無 problem 嘛？小囝你無 problem 嘛？你欲做？renew 你 license，maybe 是到底伊 system 無 update 過，啥物毋知。有啊，馬路個了領了的啊。大佬啊，大佬是講嗰隻新改變個到底係大佬。啊，聽著。聽著，但你都在經嘅。無啊。十萬，大佬你你行你三萬的經驗啊？你著你逐擺著三萬是按怎三萬？幾刀？無，做本地毋捌著啦。你到到到到底著外國？跌落去？著著嘛頂了咯，無物件。你是到底英國嘛呀？啊，就是。你著你著啥物呢？你到英國著啥物呢？按怎款這個 parking 啊，是 speeding？ speeding 個咩？哈？著幾刀？啊？你捌著幾刀？一刀呢？都一刀，你放落塊。三十的我驚三十，毋知是30個吼。你真無達，你是毋是攏感覺著慢的著著才毋達的？成日是著彼個快啊，個 at least 講你較放快車，上個彼個啊滾水罐呢。我說我捌著過一刀，阮我阮是著一刀爾啦。你你看車你久來欲著一刀三萬，就是講換三十三十的位，我毋知換38吼，三十幾啊。你是伊予我3萬咯。啊！你一個好喎，一個好，一個好，伊共我講講啊啊！伊講你其實是毋知過，無啦，我毋知是換四十嚇，所以講你毋知過十咧，伊講你就是看扣分咯，你來先通扣分，你講你 insurance 就較懸，因為伊個寫我較低啦，無寫我38，這個袂扣分。嘛打個好嗬。你看滷水嘛？你看我連打我開我頭仔起來，叮叮叮叮叮叮叮，就會啥物死去。斑點。特別幫特別拄好我個背啊時，伊背的時候，伊個無予我予我放我去，是講伊看著我面媠的時候啊啊，予我較。看你趣味。看我趣味。看你趣味。那我袂記講伊緣投無緣投，我無咩笑，笑袂記。我家己去去啥物啊？著只去個人啊，煞袂記看伊緣投無。緣投佢係每一段話。欸，那把每人人講人掉3萬的時候，人人人較濟是按怎感覺？你 feeling 啥物咧？就講你掉三萬的時，無甘願嚇。有難啊！但係家己吹來的，你呢？有難啊！你你啊，特別驚你家己吹來，家己兩萬八，你個突然。你唔是特別聽特別聽，都是唔是 KL 啦？突然呢？吹皮聽。啊？欸，特別聽。我是檳城人誒。哦，OK，because 哦，啥物事就 KL，較濟大過 KL 的人吼，真正暑假都兩百斤嘅，你知無？哦。你看 KL 的人吼，伊人無管有好，人愛插就插咧，就插，因為是北京嘅哈。所以吼 KL 的馬達吼，對樣啊無辦法嘅，你知無？因為人家有上有，所以人家查個查咧，人關係人來邊咧，人愛插唔插嘅咋？啊，你路邊啊吼，你再講佢哋 divider 哦，未起咁紅啲去佢，路去去啊啊！所以你就你看擺啦，每個你位個了是按呢，我車個了，對對對。啊，你無關你了吼，你知 KL 的馬達都是啊，啊了呢車個了。啊，本地咧吼，伊馬達咧吼是蘇蘭，蘇蘭，哈哈對對。所以蘇蘭咧後尾你用馬達用嘅用狗 KL 來米啊，開咧，加加去，加伊落下去。喲，你這個唔要緊，你後尾馬達個前頭嘅，嗰隻馬達全部是呢哦。偷 engine 去。我吊車吊去。吊去。啊啊啊啊！欸，這邊現在攞美國啊，美國即係往北京向，就是講你綁掉，伊是吊規定車吊去啊吼。你你叫河雷啊，個彈去入面你車對來。啊，對對對對對。哎，你看，這個你看真係。你當然唔敢啦，你看彈吊車是。驚啦，會曉驚啊是。我無感覺，有驚阮也不是人嘅。有冇是叫白嘅啦？攏攏等陣我閣去問看，若是講攏是現場的聽眾啦，若是我到佇鷺港 Ustream 聽到阮的這個節目的時候，我看幾間聽。攏會使去咧報的位啊，去咧啊選看看攏啊選著這個，攏每可能著過3萬幾刀啊，這個比率每使算啦啊！哇，你看較濟人，哇！有兩個人毋捌著過啦，然後一個人著啊，等陣閣 update 啦伊 number 啊，然後後尾去選，攏攏看著共我講到佇頂面是底，攏20幾人，無可能按呢少人選爾嘛，多多幾人啊，就多多無個成10人選爾，12人選爾，後尾去選。你你波定定人袂記的，當你頭殼頂面嘛，只對啦啊。這邊啊，這。我，嘻嘻。你頭先咧，嘻。對，老師正嚇。隔頭邊隔隔位啊。是正啊。你正手。我正手嚇，OK。人後尾去掟波嚟，後尾去掟嚇，去掟到啲正頂面嚟，後尾看。這這邊佢掟掟咗去共我講講，攞掉3萬幾刀，然後當叫我看，哇！幾濟人掉幾一刀，然後攞邊頂人貨車真真凶。特別毋知是北京㗎，還是貨車掉的啦。我有我看。馬達趁食嘛。攏攏就是捌食咖啡類過。啊，在我在這個啊幺四八啦，閣一個人捌食咖啡類。我小時捌食啊，到啊到馬來亞是叫拍槍的，哈？叫拍槍？有老的拍槍。啊，馬達拍槍。馬達拍槍是。馬達拍槍的。規規的拍槍愈啦，按怎拍槍講完聽？哈，我車尾就砸熱物件咯。哈。啊，了我看大 highway 啊，伊砸我落來啊，了我想啥物事問啥物事，伊講你車尾這袂使下。哦，OK 哦，sorry 哦，嘛舉落來哦。因為我後尾就無載人無半項嘛。後尾袂使砸熱咩？我無明白嘛。了 OK，我舉落來，舉落來講啊，我寫你3萬當金。我無做物毋對，物事欲寫我三萬，伊講我欲寫你三萬。然後我講你予我賺啊，伊講 OK，你愛按怎予你賺？伊講，我講我講我當金剩按呢鐳爾，我會看我地下剩15箍，我拄我車無油啊，阮我你20箍啊，閣5箍予我拍油啦。伊講袂使袂使，交了行了來。喲，你是毋是成日拍槍呢？是哦。無無咩分別嘛，對，成拍槍嘛。所以我感覺人馬來西亞馬達啦，成拍槍咧，是有有牌的牌牌驚的。我每攏當今當今啊咧，頂到就是頂到我有在講，按呢可能食你當今馬來西亞公司都按呢咩？強啦，有啦，強。嗯，無進步對啊，嗰時人馬緊 swap 過啊。有進步，按這進步 system 咯。 system 按這進步哦。係咪你使伊馬達接只，你是使舉你 credit card 去伊啊？當今還刷，超手真。好笑。伊個 iPhone 出來是倒你 Square，你直接插落去，你看那個，靠一入 PayPal account 係。欸，阿 John 啊，baru 唔是干那，baru 唔是干那馬達食鐳那個，我哋 sukarela 呀，阮會食鐳啊。咩 sukarela 啥物物件？哦。你馬達。熱啦熱啦。哦，因你真係做咩事 volunteer？你是去給賺 income 啊？食鐳。啊。哇，嗰個無變啊呢，死啊唔知馬達來冚我電台嗬。別人冚袂到，我就佇美，我就佇美國。冚咩？伊冚你，伊冚你都冇被包可以咯。我，那係食鐳啊！我那是學政，你政府馬大人食鐳啊！我就是我們講出來。袂使背包，也袂使食，你背包是有有這個 track record 嘛？伊對了，伊伊彼個去幾號幾號 transaction 係咪數哈？驚人！我共你講一個，我共你講一個好笑。阿馬達食個俾你炒。係咪啊？係咪食個俾你？大佬。啊，那這啊，無我講，咱咱咱本地炒麵是要炒到五個來三擺，害死我愛換 license 都袂使的。伊講女人的 license 都愛考過，袂使一頭換，除了新加坡佮香港人會使一頭帶來換。哦哦哦哦。你看啦，咱名調到彼邊個咧，垃圾名。調調咯，逐逐叫你講馬來亞有幾叫？人我是影講食個比利巴先啦，你教人那邊食個比利巴，我剁了去啊。哦，我無食喎，我無食。講落苦頭食你巴，啊對有食的啦，無食安怎去巴是無食你十兜去十兜困出來，共你講啊。阿阿 John 阿 John，你學類似學高車學哦包的嚇，包的嚇。啊，包啊內邊。我唔知喎，我我唔我咪是斜名斜名咧，可能食個比率我唔知啊。欸，阿 John 啊，真高車，真正高車係我特別接嘅，跟佢講十個邊個是包個了咧？哦，阿小傑講咩？JPJ 真正你去考車啦，register 捌個五箍銀的咋，捌你四年捌個20箍的咋，這是無食鐳的，OK？所以若是你學車學車的吼，你是用學你包我來。哦，哇嘛真正，哎喲，死我不能較知對食極是咩話？我成個我家己拍是嘛？咱再教人拍什麼時食個比率？欸，阿 John，我共你講啊，阿 John 啊，我一我我1980幾年是來澳洲哦，我先先來時哦，我到馬來西亞來時啊，我欲換我的 license，你知欲換我 license 的時哦，我人特別去考 oral 的 test 過的咋，你考你 oral test 哦，我嘛是予食鐳澳洲。哦，到澳洲本啊？哈，新鮮的時我人來時啊，做咩事咧？做咩事食鐳咋？哇，如果他食鐳嘛好啊，我人無咯。我本大讀冊啊嘛，本大讀伊个伊个古古早袂曉講伊個伊個按怎講伊個 safety 啊。哦。嘛是去學習，一本大去讀嘛。哈，了你去教時啊，你有 answer 咧嘛？你假使假使伊予你 answer 咧，你袂去教時，你滴滴滴咁款爾咋？哦。伊是考紙的嘛，伊個紙的嘛，古早無 computer 個嘛。啊，了考紙的了，你伊予你兩个毋對的咯。嗯。哦。 200箍。欸，所以接，哎喲。嗯。嗯。本大讀冊啊。你是學唐人做包的嚇？無阿毛來啊，學時。阿毛啊。我是學唐人，學唐人的搭車的啦，了特別伊是阿毛食鐳咯。哦，有可能唐人唐人教啦，阿毛食鐳。專藝人啊啦。他隻阿毛食滴的嘛？這隻阿毛食滴的，我哪共你講食鐳。我這一唱就這一些人。大伊了 OK 咯，我我逐逐擺有學生來考啥物，你你啊，你冚住你目睭，你趁我到時後尾予你鐳咯。咱則講三萬講嘅去食鐳去啊！啊，這三萬佮食鐳嘅是上一個 topic 嚟。上嘅毋是啊？哦，欸，去台灣咱報告者，三萬我有食鐳。我報告者，咱啊到底這個鹿港的 website 的人，頭先聽著 live 的人，就是你去 vote 咧，增加就朋友，你話 update 就伊 result 者，啊，毋捌著過三萬的有28%，啊，捌著過一道三萬的有差毋多六點幾 percent、7% 的啦，然後著過啊兩著過兩張三萬的是31%。即係地關什麼？37% more than three times。哇！咱聽講啊，夠會響啊咯，著三萬著敢若這擺。無啦，欸，馬來亞有扣分的無啊？著三萬。有，tapi 無死刑，有無 enforce 呢？有的無 enforce。我毋捌聽過哦。 enforce 嘅樣拄驚死個了，免看車。拄驚著地鐵嘅，就是嘛， especially Ninja Turtle 啊。 Ninja Turtle。 especially Ninja Turtle 著地鐵嘅。係咪 Ninja Turtle 講聽？我唔明白。Ninja Turtle 是咩？爆頭呀？拄啦，查某啦，有啦，一句來一句講拄，我咧讀。你是搭飛機呀？還是還是還是地牢？飛機講嘅。我搭飛機。飛機。這麼時，啥物時間著較濟？因花車，你看彎啊，伊暑假暑假就彎咧，講攏會無拍啊。你買就是一個膠，一個愛彎咧，頭拍頭彎的啊。哦。這夠夠界啊，樣花車。是個人人人嘅 accident because of 伊人嘅事。人人學車啊！我對時就毋敢換車，誒，記你。我本毋敢換車，我對時我毋是驚。哈！哎，等下講一個，這這條這條每晚每人啊，人特特別嘅邊家咧，現場聽講話，人一擺著過三萬是啊啊拍電話，講 handphone，攏袂使嘛，係啊？對，袂使，hand free OK 啦。啊，特別 hand free 啦，毋捌著。你你若是講我爸爸著過，你攞北京袂使。我講我爸個只按按本我爸啦，我爸呢是我爸無嘅 handphone 呢，無是用 handphone 就咋，特別你在當家人有 handphone 呢較方便嘛，所以我嘛是予伊一粒咯，或者啊買一粒予伊共我買樣。然後我嘛有 handphone 啦，因為我爸就去載載我翁哥出去佗落，欸是欲到厝啊咋，因為只拍電話予伊咯。你伊就一頭看著我姊拍來嘛是 pick up 來聽咯，還是 pick up 呢？還是舉起來就馬達馬達看著啊，就了。了了了時間大條，你平常時都無用嘅，真係無講話，是說好像 phone 來，你是當佢毋敢聽咯，啊，但我等就莫聽，好似是。閣袂曉 hands free 啊，伊無曉用嗰啲伊個 phone 所以無無用 hands free。對對，一個個另外一個無穿無穿 seat belt 咧，無縛帶啊。攏無捌著過啊？欸，啥物人捌著過？講後尾人無縛帶著的哈，先捌人著。哦，後尾人無縛帶啊？攏當後尾人無縛啊？毋是無去啊咩？有有有的啊，rules 有的啊，無 enforce 過啊，無 enforce 愛掠會使掠路啊。上帝好是波衫點先吼，愛愛來啊，點先上帝好攏共咱穿，無無搭無搭著的。你欸，但乜你講講另外一個無 enforce 是啥物啊？波衫反正就孤單嘅。佢另外一個，另外一個是你講，但乜無 enforce 是啥物啊？但乜你講嘅？一個是 point 咯，一個是 point。哦，扣 point 嚇，扣分咯。了啊，閣一個是指標咯，這兩個咯。哦哦哦。伊無 enforce 啊，伊伊有，但伊無 enforce。了了，伊咪是伊伊無 enforce 有想講一頭半段，可能是就欲予伊食你一個無 enforce。還是伊愛掠你咪掠你咯，伊莫掠你莫掠你哦，伊無掠你啦。了若是予你三萬來講，了就是直接就欲扣分的啊。你知有馬來西亞哈，你接指標啊，後尾的 passenger 哈，伊予三萬是予後尾 passenger，毋是予你 driver 的了。哦。 If 你 below，你 below 十八，啊你是十二歲。哦，below 12歲。啊你是12歲。12。啊，這無十二歲，below 人十二歲，你你 below 人十二歲，若是後尾無幫 driver 對咯，若是 above 十二歲咧，嗬，就是啊，彼个人對啊咯。哇！你13歲嚟講，你咪得去做做做拖地嘅人嘅人，幹嘛打死拖卡係呐？無鐳。啊！是吹你個幾你白，你吹你白寶河啦，是是。我共你講，若是愛釣啊，啊你啊你拄啊，就來食釣個了我咯。啊尾在甲規規厝規厝的人，啊尾車，規籠車啊，拄個了，拄囝個了。有啊，嘛叫人拄了到，那到底啊車後尾車後尾載交咧，乾少的車後尾載交啦。你你你你咪你咪講緊係這個種，若是彼个彼个囡仔的伊坐啊，樣叫坐咧無啊。啊，這你會鬥的啦，你無鬥嘛是對的。哦，欸，特別你是講你坐只坐人遐後尾啊，這邊就較 safe 去了，你袂噴嗎？坐雜雜。伊車你雜雜咧後尾。打電話呢就知。我說 emergency brake 時候就，就本袂噴出去呢，你覺得雜雜咧一頭咧，咦，啊，就按掉淡薄呢。我伊伊伊 airbag 袂噴本啊，根本。係咪 airbag 未開呢？你出來，一噗，按呢驚了驚了。嗯，我可能按那個 safe 咧，別個人無掉3萬。我把當尾坐車的時候，大擺叫啊個七七八九的人啊，擠擠就去幹少的。嚇！咱對去，把當我對去是對去本來是咱搞了去啊，咱交看人擠入去這啊，微微娃娃幹少。你伊背哦，伊係啦，實 try 下，伊背毋知佢到底會對佢靠住頭殼。伊背伊車佢靠住頭殼。伊在車在行頭嘅。無咱頭前有坐人，咱頭前有人坐啦。人人是靠靠車跤底啊，靠車跤底啊，靠摩托的。伊伊搞了靠，搞了。聽伊車拖拖到頭殼，佢出出血。我啦，段。嘿，伊感覺毋是 1000 cc 呢咩？係揾到唔知啊，感覺600 600個呢。600還是800？會我呢坐人坐。毋知咱 try 下嘛？感覺咩？我我人，或者咱 try 下，微微微娃娃嚇。無我人捌一道時候，我佇咧 KL 的時候，我人六個人坐先干蕉就，按怎坐咧後尾坐三個，一頭前坐三個。哦，但頭前都真係坐三啦。坐三個。係你係你係你後頭前哦，唔唔是坐個卡腿的位。我坐到 passenger 卡腿啦，兩人坐啊。啊，我人這個是敢若大漢的咋，敢若七老虎八老虎啊。知啦，應該知。啊，應該知哦。是我冇 try 過啦，我當時我是看我是見見你去見見位啊，你只半大鏡看去頂車時嘛去到錢咯。較 safe，按呢較 safe。是哦，我較較好嘅你馬打來就是對啊，這個。啊，你個講往啲 circus practice 掉做 circus。clown circus。我人我人減減肥。我日日知係山呀。沙林圖。無做桑拿。我做桑拿。做桑拿。嗯，你攏攏個攏攏個有講成個，你 OK，我每人掉三萬的時啊，你掉三萬咧，你是正式當三萬啊，毋是食啉咖啡，你去佗會還的呢？三萬去佗會還？哦，我上驚，我上驚是 online 還的，online 會趁 discount 嘛。哦哦，有影，講下講下，我上捌聽過頂頭。你去。你去買 EG.com 度買嗬，electronic 嘅嘛，你使買by credit card，你使買by credit card 還哦。哦。了伊自動扣予你 discount 予你了的。 discount 是就1%。了你免去共人，50% 啦，有的 percent 啊，哇！按呢好啊，我嘛頭一擺聽著我，我會記實是個，頂當時我聽著我我嘛佇共我講講，哎喲，當今你毋知啊，3萬啊，本趁 discount 咯。啊。了了，有上個講啊，cheap sale 啊，咩物件是啊，拄好啊，來啊，是當人真正是哦，來啊，打打折扣來扣人。有啊，有啊，伊有一道是，伊有一道，伊有一道號一個。啊，對對。哦，8月31號啊，唔得間的是啊。啊，對啊。有有一道啊，有一道有 offer 一個啦，應該有個人 clear 個咧三萬嘛。哦。上個是你學三張吼，free 一張，學三張 free 一張。哇！我成捌聽過，我成捌聽過，我都真係。頂當我對其實。哈哈哈！對對對，我成拄好捌對其實我聽到。敢若排隊去還三萬，我當 news 看到。啊，你咪 at least 要趁價減啦，較好佢啦。欸，了有個人是趁三趁三萬咧，是一頭無紅無形嘅吼，燒起來啊！啊！一把光個燒起來，就佇咧新東陽啊而已。新東嘟，你知馬路吼？無，毋是新東陽，sorry，我來嘟，我來嘟。未真嘟啦，未真。嚇，未嘟。係你係你馬路樣先嘅攞吼。啊，我朋友欠欠掉的啦，佢是用三擺出 warrant 啊，愛掠路啊，愛掠伊啊。我當佢咩啊？當佢你無還三萬，會時伊出 warrant 掠路啊。啊，certain 比例較久啦，maybe 幾若年吼，你無還伊哦，了伊個大家一出 warrant 會掠路啊。哦。來你厝叩手叩的啊，一來你厝叩手叩啊，就落埋來的啊，伊看你這邊嘛是有，這邊嘛是有，啊 US 嘛是呢。哦，這邊有啦。 US 是。欸，你彼邊吼？哈。你彼邊吼，啊美這美美國吼，啥是？你若講 over 真正強啦，speed limit 啦，因掠著你啦，一頭掠你去一較久的吼，是哦，按呢款爾。啊哈對，若是毋知有哦，我毋知啊，袂記啊。因共我講，較是有按呢款的喎。 maybe 一些些過 limit 的哈，一些咩？過上濟，我聽講 maybe 是掠落去。 maybe 使講是65嘛，吼。65，maybe 你換80還是90兩款吼，超出伊 limit 毋知啊，無可能愛150% 咧吼，伊個一頭掠咗一下久了的啊。哦，毋知我毋捌聽過，因為我食少 speed 的。哦，我毋是驚少 speed 啦，特別我 friend 共我講哦。微微爸爸叫我 phone 你話啦，講微微爸爸快快緊張嚟教人哦。微微爸爸叫人一隻看微微爸爸係教人。 Hello。欸，微微爸爸你車係教人哦。教你啊，笑咩？教食教的會啦。 By the way，等陣下，你會聽到嗎？你聽到你隻 iPhone 啊？對咯。啊咩？佢得佢得我帶 iPhone 對。哦，你到底係咩？你去到落去？我車我了。哦。啊，無我當然到厝了。哦。到厝一個用 iPhone。你這邊你要共我講三萬的嚇嚇？欸咩？這邊咯。 Hello，Hello。嚇，阿咩做？Hello。聽到。欸。冇啦，because it suddenly cyclonic 去哦，我係這個。阿咩事？我說 charge 電，charge 電的事。嚇，阿咩事？你要講講咩？三萬。三萬啊！嚇，你捌掉佢幾刀？三萬是 from police 還是 MPSB 的？喏，你未使。講市政局的。咁樣未使。我掉過三刀，特別我無還的喎。你未來掠，未來掠你咩？你未來掠你咩？嚇？咦欸，怎麼就是小 MPSB 較較無得驚啦，較無歌啊，個歌，欸，你無聽這個就是講小驚講來厝啊，handcuff 你啊，當哪吞啊？嚇對對對對，我知我知，啊，伊帶 police 來厝。嚇，你個無驚？有嗎？毋知喎，我都無點點到厝的。聽就聽。哎呀！伊得對，微微微啊，伊毋是 normal 來厝，伊是四五點才叫你睏熟熟時來叮當你門啊，OK？哦，你登錄半暝半暝啊，是對半暝。唔係啦，唔係啦，講得真係衰啊，唔係。哈，較咩去還啦？去一定掠伊地爽。無地去啊！伊三萬無地啊！毋知幾百年前的車，我舊車的三萬來的。哦，舊車3萬，舊車幾年前去啊？你是按怎著講我聽？北京嘅事咯，北京無係 ticket 嘛。我人是並北海嘅，毋是落彼個鐳嘅，我人是係 ticket 嘅。哦，成個新加坡嘅拍空啊，你第一空啊。你個本啊，伊啥伊買個本嘅哈，呢對。然後你吐吐吐，伊看幾點啊？幾點啊？呢？啊哈哈，當今是講，當今伊是啥啊？人人愛按怎哈？按怎扣伊嘅？哦哦哦哦，亂怎扣嘅？意大利啊扣嘅哈，啊了了誒，較濟是無係，較濟是無係，較濟是無係個本嘅。了等他啊，伊來嘅時候，了成日講我去補習，較濟本是 because 補習啊無係啊對嘅啦。了嚇了了，較濟是。你寫落這類嘅呢？多啦，我無夠興咯。 Because 一到1點鐘就愛四撥啊嘛，了我人補習1點鐘半，所以愛係2張劇本嘛，所以 better man 啊。跟住就 better man。你等個8%，你 percent 268塊10萬肯定。無，伊10萬30塊嘛。啊了。3萬一張30塊。2點鐘嘛8半呢？係啦。啊？你今日學80塊過？我我一張3萬8，一張位單30塊。單30塊。啊，你講30條咯。我聽到有 echo，我有聽到 echo。有小鏡一名，小鏡一名。啊。你講你你講。一張30塊咯。啊。一張30塊，伊伊伊，彼个3萬一張。啊。所以我頭頭尾尾我著過三刀啊。三刀什麼是90塊呢？你成日講，成日講我 friend 就伊到 KL 啦，伊著過吼八張，然後毋知是幾年前嘅啦，佮馬路本無還著本。哦。市政局伊較無按呢驚啩。欸欸，B B，你咪叫做檳榔咯。檳榔你哈，啥當電視我我到啲檳榔你知唔知嗬？我我真正衰啊！這裡我電視每次每次鬥下手，這個啊檳榔政府做物件，你問來知嗬？佢伊彼個 meter 是落落鐳的啫哦。了我落鐳啊嗬，了伊 meter 無行啊是咪啫？伊來小我3萬就30塊你知哦。了我嘅記咯，你這個無無關伊咯對哦，啥你講嘅咯，15塊爾嘛。所以我過了過了7日爾吼，伊驚掉3萬30塊叫我還啊。了啊，這裡我有還啊，我有還伊咋？因為我是去揣彼個北京北京啲嘅人會使寫予人還的嘛。所以好佳哉我去調條 receipt 咯。哦。了我寄條彼個 receipt 咯，M P 亂咯，一兼咩檳榔呢14日的物件來你厝啊。哦。所以你檳榔呢，予你好去還啊，檳榔就骨力啊。哦，檳榔會使骨力對，because 啊，我一年後吼，我無還啦，伊個 send 批來叫我叫我去還。然後你批你們錢十年起的啫，一日起的啫，彼個鐳。10年起的，對對對對，甲幾百塊，了後彼一條單無佇去啊。你真係籌款咪還？毋是我咪還，我毋知記得邊還。哎喲，沒人啦，伊做單面無寫咩？欸，你不要落 on 去看你你 online 的醫生啊，小傑講來看看，趁揣著你來講。會會，唔伊只係是 City Council，無 City Council，MBBB 你過去伊個伊個 building 還的 MBSB 啊，攏北海的。你去你去高速咱還的。然後檳榔。無無，伊毋是北海的，哈哈，檳榔是去金大還的。北海啦。麻煩。麻麻煩，你看你對得去坐較久時，較麻煩。欸，伊會find 你落國你對哦。買少少啊！欸，伊會使 check 到對的遐，伊會使 check 到對的遐。欸。欸，伊 check 你 IC，伊 check 伊 check 你車 number 呢，就出來啊，還是 check 你 IC 呢？你可以 IC 㗎，好你計興就頂到你舊的啊，無反別當人掉掠去時，你簡單了，你還是。哦，OK。有人成日看冧爛啦，無去興，你袂想講驚咩？你袂想講想煩惱呢？想到死咯，肯定可能掠起就好。咪隔嚟興咯。係咪隔嚟興還是想玩咯？還是？我較久了做 online。還是就咩事啊？你寂寞監獄嗰度還是？我 line 無，我 line 無清楚呀，按怎我聽無喂？你你話嘛？你寂寞監獄嗰度係定？欸，我聽個 lagging 呢，按怎是我 line 問題吼？一啲是你 line 問題啊！大家是我 line 咩？我 line 你好。我用 iPhone 啦。佢用 iPhone？無啦，我無。無，我是用 wireless 嘅數啦。哦，無，anyway 你啊，琴日去興三班啦嚇，無係條掠，了了你。好好好。誒，John 啊，我走啦嚇。嚇，OK OK，我要琴日要琴日就我哋講啦。OK，感謝啊，有時。好了了曉，拜拜拜拜。嚇，拜拜。OK，咱今時咧特別嘉賓啦，嘉賓那麼有時咯大背景啦，啊滾水罐啊，啊小鏡加糯米。個大樓嗰啲應該大樓個我嘅啊寂寞監獄嘅微微娃娃，寂寞監獄，寂寞監獄啊，夠好聽呢。 Lon yeah lonely jail 誒，lonely jail room。OK 啦，感謝感謝啦，各各位聽嘅邊嚟參加哈。我這個話題是啊。無阿解嘅話嚇，OK，無阿解嘅話，只能講無阿解話，OK。So 阿拉下禮拜過來再見啦，各位聽眾。嗯，OK，拜拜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 。拜。